ความโกรธที่เป็นตาย้านมากที่สุดก็คือความโกรธของคนใจดีโยม เป็นหยังจั่งว่าจั่งซั้น มันจำแนกเป็นสี่ข้อเด้ หนึ่ง เมื่อเขาใจดีกับเฮามากเกินไป เมื่อเขาทนบ่ไหว เขาก็สิบ่คือเก่าเด้กับเฮา อย่างเช่นเขาสิตีตัวออกจากเฮาไป สอง เมื่อเขาโกรธ เขาก็สิตัดขาดจากเฮาทุกสิ่งทุกอย่าง ทุกช่องทาง แล้วก็บ่หวนกลับคืนมาหาเฮาอีกเลย สาม จากที่เขาเป็นคนเคยเงียบ เมื่อเขาโกรธ ทุกสิ่งทุกอย่างที่อัดอั้นใจเขามาโดน ก็สิระบายออกมาจากใจเขาจนว่าเบิด เพื่อทวงหาความยุติธรรมจากตัวเฮา ข้อที่สี่ ข้อสุดท้าย แผลที่เขาเจ็บ เขาก็สิจำฝังใจเป็นบทเรียนของตัวเขาไปตลอดกาล